హాయ్ ఫ్రెండ్స్, నేను మీ నాని ప్రభాకర్. మీరు చూస్తున్నారు టెక్నాలజిక్ ఛానల్. ఫ్రెండ్స్, ఇది సామ్సంగ్ గెలాక్సీ M12 మొబైల్ ఫోన్. సో ఈరోజు ఈ మొబైల్ ఫోన్ మనం అన్బాక్స్ అయితే చేయబోతున్నాం. ఓన్లీ అన్బాక్సే కాదు, ఇక్కడ మీకు వచ్చేసరికి గివ్ అవే అనౌన్స్మెంట్ కూడా అవుతుంది. గివ్ అవేలో పార్టిసిపేట్ చేయాలంటే మీరు పెద్ద పెద్ద కష్టాలు అయితే పడాల్సిన అవసరం లేదు. అంటే రాళ్ళు కొట్టడం లేకపోతే కూలి పని చేయాల్సిన అవసరం లేదు. సో ఈ వీడియో లాస్ట్ వరకు చూడండి. తర్వాత లాస్ట్లో నేను వచ్చేసరికి మీరు గివ్ అవేలో గెలుపొందాలంటే ఏం చేయాలనేది అయితే నేను ఆఖరిలో అయితే చెప్తాను. మొబైల్ ఫోన్ బాక్స్ ఎప్పుడు సామ్సంగ్ తీసుకొచ్చే బాక్స్ లాగా అయితే కనిపిస్తుంటుంది. గెలాక్సీ M12 అని చెప్పేసి రాస్తుంది. ఇక్కడ సామ్సంగ్ బ్రాండింగ్ ఉంది. లోపల మొబైల్ ఏ విధంగా ఉంటుందో చూపిస్తున్నారు. ఇక్కడ గెలాక్సీ అని రాస్తుంది. ఇక్కడ ప్లెయిన్ గా ఉంది. ఇంకా ఇక్కడ చూస్తే మనకి 6GB 128GB వేరియంట్ అని చెప్పి అయితే కనిపిస్తుంది. సో ఇందులోనే మీకు 4GB 64GB కూడా ఉండొచ్చు. ఇంకా ఇటు పక్కన వచ్చేసరికి మనకి ఎంఆర్పీ ప్రైస్ అయితే కనిపిస్తుంది. ఎంఆర్పీ ప్రైస్ 15,499 రూపాయలు అని చెప్పేసి ఎంఆర్పీ ప్రైస్ ఉంది. సో ఈ మొబైల్ ప్రైస్ ఎంత అనేది ప్రస్తుతానికి అయితే నాకు తెలియదు. సో తెలియగా నేను కింద డిస్క్రిప్షన్లో అయితే ఇస్తాను. మేబీ దీని ప్రైస్ 12,000 రూపాయల లోపు స్టార్టింగ్ వేరియంట్ ఉండొచ్చు, బేస్ వేరియంట్. ఇక ఇక్కడ వచ్చేసరికి కొన్ని స్పెసిఫికేషన్స్ అయితే ఉన్నాయి. 6000 mAh బ్యాటరీతో 15W ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో వస్తుంది. క్వాడ్ కెమెరా సెటప్ ఉంటుంది. అలాగే ఇన్ఫినిటీ డిస్ప్లే ఉంటుంది. సో ఇవన్నీ అయితే ఇక్కడ ఉన్నాయి. సో వీటిని మనం అన్బాక్స్ చేస్తూ కూడా, సో ఇవన్నీ మనం మొబైల్ చూస్తూ కూడా తెలుసుకోవచ్చు అనమాట. సో సీల్ బ్రేక్ చేసిన తర్వాత ఓపెన్ చేస్తే సో ఇక్కడ చూడొచ్చు మొబైల్ ఫోన్ అయితే కనిపిస్తుంది. ఇక్కడ ఒక బాక్స్, ఎప్పుడు ఇచ్చే బాక్స్ అయితే ఉంది. ఇక్కడ సిమ్ ఎగ్జెక్టర్ పిన్ అయితే కనిపిస్తుంది. అలాగే ఈ బాక్స్లో మనకి క్విక్ స్టార్ట్ గైడ్, రీజనల్ లాక్ గైడ్, మరొకటి వస్తే వారంటీ కార్డు ఇవైతే ఇస్తారు. ఇక ఇక్కడ మొబైల్ ఫోన్ అయితే ఉంది. మొబైల్ ఫోన్ బయట తీద్దాం. సో తీసిన తర్వాత మొబైల్ ఫోన్ చూడొచ్చు. సో ఇది బ్లూ కలర్ వేరియంట్ అనుకుంటా. సో ఇది పక్కన పెడదాం. తర్వాత ఇక్కడ ట్రావెల్ అడాప్టర్ అయితే కనిపిస్తుంది. సో ఈ ట్రావెల్ అడాప్టర్ మీకు 15W ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో ఈ ట్రావెల్ అడాప్టర్ అయితే వస్తుంది. మొబైల్ కూడా మీకు 15W ఫాస్ట్ ఛార్జింగ్ అయితే సపోర్ట్ చేస్తుంది. ఫైనల్గా ఇక్కడ మనకి టైప్ సి కేబుల్ అయితే ఒకటి ఇస్తున్నారు. సో ఛార్జ్ చేసుకోవడానికి ఇవి ఈ బాక్స్లో ఉన్నవి. సో ఈ బాక్స్ తీసి పక్కన పెట్టి మొబైల్ చూద్దాం. సో మొబైల్ మీద మనకి ఈ విధంగా ర్యాపర్ అయితే ఉంది. ఇది ముందు రిమూవ్ చేసేద్దాం. అలాగే బ్యాక్ స్టిక్కర్ ఉంది. ఈ స్టిక్కర్ కూడా తీసేద్దాం. ఓకే, మొబైల్ ఫోన్ చూడొచ్చు. సో మొబైల్ అయితే చూడడానికి మనకి సో బ్యాక్ సైడ్ ఇదంతా ప్లాస్టిక్ బాడీతో ఒక డిఫరెంట్ డిజైన్లో అయితే కనిపిస్తుంది అనమాట. సో కింద వచ్చేసరికి మనకి సామ్సంగ్ అని చెప్పేసి బ్రాండింగ్ కనిపిస్తుంది. ఇదంతా మనకి టెక్స్చర్ వచ్చేసరికి రఫ్ టెక్స్చర్ అయితే ఇచ్చారు. ఫింగర్ ప్రింట్స్ని అయితే అట్రాక్ట్ చేయట్లేదు. ఇక్కడ మనకి క్వాడ్ కెమెరా సెటప్ అయితే కనిపిస్తుంది. ఇందులో మనకి మెయిన్ కెమెరా 48 మెగాపిక్సెల్. ఇది మనకి ఐసోసెల్ ప్లస్తో వస్తుంది. రీసెంట్గానే ఈ ఐసోసెల్ ప్లస్ అనేది సామ్సంగ్ అయితే లాంచ్ చేసిందనమాట. ఈ సెన్సార్ అయితే దీంట్లో యూజ్ చేశారు. ఈ సెన్సార్ మనకి లో లైట్ కండిషన్లో మంచి మంచి పిక్చర్స్ని అయితే తీయగలదు. ఇక సెకండరీ కెమెరా 5 మెగాపిక్సెల్, ఇది అల్ట్రా వైడ్ యాంగిల్ సెన్సార్. థర్డ్ కెమెరా 2 మెగాపిక్సెల్ డెప్త్ సెన్సార్. ఫోర్త్ కెమెరా 2 మెగాపిక్సెల్, ఇది మైక్రో సెన్సార్ అనమాట. ఇక అలాగే మొబైల్కి మనకి రైట్ సైడ్ చూస్తే ఇక్కడ మనకి ఫింగర్ ప్రింట్ సెన్సార్ అయితే ఉంది. ఇదే మనకి పవర్ బటన్ కింద కూడా అయితే యూజ్ అవుతుంది. ఇక్కడ వాల్యూమ్ రాకర్స్ అయితే ఉన్నాయి. టాప్లో వచ్చేసరికి మనకి సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ అయితే ఇస్తున్నారు. ఇది ఒక మంచి విషయం చెప్పొచ్చు. సామ్సంగ్ ఈ బడ్జెట్లో మనకి సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ కూడా అయితే ప్రొవైడ్ చేస్తుంది. ఇంకా ఇటు పక్కన చూస్తే మనకి సిమ్ స్లాట్ కనిపిస్తుంది. సిమ్ స్లాట్ ఓపెన్ చేసి చూద్దాం. ఇది డెడికేటెడ్ స్లాట్తోనే అయితే వస్తుంది. అంటే ట్రిపుల్ స్లాట్తోనే వీళ్ళైతే అందిస్తున్నారు. 2 సిమ్ కార్డులు, మెమరీ కార్డు మీరు ఎట్ ఏ టైం అయితే యూజ్ చేయొచ్చు. ఇక బాటమ్ సైడ్ చూస్తే ఇక్కడ మనకి మెయిన్ స్పీకర్ గ్రిల్ అయితే ఉంది. టైప్ సి పోర్ట్ ఉంది, మెయిన్ మైక్, అలాగే 3.5 ఆడియో పోర్ట్ అయితే ఇక్కడ ఉన్నాయి. సో ఇంకా ఆలస్యం చేయకుండా మనం మొబైల్ స్విచ్ అయితే ఆన్ చేద్దాం. ఈ మొబైల్లో ప్రాసెసర్ వీళ్ళు ఎక్సినోస్ 850 ఈ ప్రాసెసర్ అయితే యూజ్ చేశారు. సేమ్ ప్రాసెసర్ మనం A12Sలో అయితే చూడొచ్చు అనమాట. దాని ప్రైస్ మీకు 18,000 రూపాయల దగ్గర ఉంది. సో ఈ ప్రైస్ మీకు 12,000 రూపాయల లోపే వచ్చే అవకాశం అయితే ఉంది. ఇందులో బ్యాటరీ వచ్చేసరికి 6000 mAh బ్యాటరీ యూజ్ చేశారు. ఇక ఈ మొబైల్ ఫ్రంట్ సైడ్ మనం డిస్ప్లే చూస్తే ఇది మనకి 6.5 ఇంచెస్ HD+ డిస్ప్లే అయితే వస్తుంది. డిస్ప్లే వచ్చేసరికి 90 Hz డిస్ప్లే రీఫ్రెష్ రేట్తో అయితే ఈ డిస్ప్లే ఉంటుందన్నమాట. ఇక ఫ్రంట్ సెల్ఫీ కెమెరా మీకు 8 మెగాపిక్సెల్తో అయితే వస్తుంది. ఇక మనం క్విక్గా సెటప్ అంతా కంప్లీట్ చేసి మెయిన్ స్క్రీన్లో అయితే కలుద్దాం. ఓకే, సెటప్ అంతా కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సెటప్ కంప్లీట్ అయిపోయిన తర్వాత మనకి మెయిన్ స్క్రీన్ అయితే ఈ విధంగా కనిపిస్తుంది అనమాట. సో ఇక్కడ చూస్తే మనకి కొంత బ్లోట్వేర్ కూడా అయితే ఉంది. డైలీ హంట్, ఫోన్పే, అమెజాన్, స్నాప్చాట్, సో ఇవి అయితే కొన్ని ఉన్నాయి. వీటిని మీరు కావాలి అనుకుంటే అన్ఇన్స్టాల్ కూడా అయితే చేసుకోవచ్చు. ఓకే, అన్ఇన్స్టాల్ అయితే అయిపోయింది. ఇప్పుడు మనం క్విక్ సెట్టింగ్స్లోకి వెళ్ళి డార్క్ మోడ్ ఎనేబుల్ చేద్దాం. ఇప్పుడు చూడడానికి కొంచెం బెటర్గా అయితే ఉంటుంది. సో ఇక్కడ వచ్చేసరికి మనకి డాల్బీ అట్మాస్ కూడా అయితే కనిపిస్తుంది. మీ దగ్గర ఇయర్ ఫోన్స్ మంచిగా ఉంటే యూజ్ చేసి మీరు డాల్బీ అట్మాస్ని కూడా అయితే ఎంజాయ్ చేయొచ్చు. సెట్టింగ్స్లోకి వెళ్దాం. సెట్టింగ్స్లోకి వెళ్ళి అబౌట్లోకి వెళ్ళి సాఫ్ట్వేర్ ఇన్ఫర్మేషన్లోకి వెళ్తే ఇక్కడ మీకు One UI 3.1తో అవుట్ ఆఫ్ బాక్స్ వస్తుంది. ఇది ఒక మంచి విషయం అని చెప్పొచ్చు. సో ప్రీమియం సెగ్మెంట్ మొబైల్స్కే వీళ్ళు వచ్చేసరికి అవుట్ ఆఫ్ ది బాక్స్ మనకి One UI 3.1 అయితే ప్రొవైడ్ చేస్తారు. ఇందులో మీకు One UI 3.1 అయితే ఉంది. అలాగే ఆండ్రాయిడ్ OS 11తో అవుట్ ఆఫ్ బాక్స్ అయితే దొరుకుతుంది.
ఇక అలాగే సెక్యూరిటీ ప్యాచ్ చూస్తే మీకు ఇది జనవరి నెల సెక్యూరిటీ ప్యాచ్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఇప్పుడు మార్చ్ వచ్చేసింది. సో మా లేటెస్ట్ అప్డేట్ వచ్చిందేమో చూడాల్సి ఉంటుంది. ఇక మనం డిస్ప్లేలోకి వెళ్దాం. సో ఇది వచ్చరికి మనకి 90 Hz డిస్ప్లే రీఫ్రెష్ రేట్తో వస్తుంది కాబట్టి సో రీఫ్రెష్ రేట్ని మనం అడ్జస్ట్ చేసుకోవచ్చో లేదో చూద్దాం. ఇక్కడ మోషన్ స్మూత్ అని చెప్పేసి కనిపిస్తుంది కదా. సో ఈ మోషన్ స్మూత్లోకి కనుక వెళ్ళినట్టయితే ఇక్కడ మనకి అడాప్టివ్ అలాగే స్టాండర్డ్ అని కనిపిస్తుంది. స్టాండర్డ్లో పెడితే మీకు 60 Hz డిస్ప్లే రీఫ్రెష్ రేట్ ఉంటుంది. అడాప్టివ్లో పెడితే మీకు 90 Hz ఉంటుంది. అడాప్టివ్లో ఉంటే మీకు స్మూత్ ఎక్స్పీరియన్స్ బాగుంటుంది అనమాట. అలాగే గేమ్స్ ఆడేటప్పుడు కూడా మీకు కొంచెం స్మూత్గా అయితే ఉంటుంది. ఇంకా యూఐ వచ్చేసరికి ఇది 3.1తో వస్తుంది కాబట్టి 1UI. సో 1UI 3.1లో ఉన్న అన్ని ఫీచర్స్ మీకు ఇందులో కూడా అయితే ఉంటాయి. ఇక మనం ఫింగర్ ప్రింట్ అలాగే ఫేస్ అన్లాక్ రెండు యాడ్ చేద్దాం. సో 1UI 3.1లో మీకు ఫింగర్ ప్రింట్ అండ్ ఫేస్ అన్లాక్ రెండు చాలా స్పీడ్ అయితే ఉంటాయి. ఓకే, ఫేస్ అన్లాక్ యాడ్ చేసాం. ఇప్పుడు ఫింగర్ ప్రింట్ యాడ్ చేద్దాం. ఓకే, ఫింగర్ ప్రింట్ అండ్ ఫేస్ అన్లాక్ రెండు యాడ్ చేసాం. ఇప్పుడు చూద్దాం ఫేస్ అన్లాక్ ఎలా పనిచేస్తుందో. ఓకే, సో ఫేస్ అన్లాక్ అయితే బాగానే పనిచేస్తుంది. ఇప్పుడు ఫింగర్ ప్రింట్ చూద్దాం యాక్యురసీ ఎలా ఉందో. ఓకే, ఫింగర్ ప్రింట్ అండ్ ఫేస్ అన్లాక్ బాగానే పనిచేస్తుంది. కాబట్టి కొంచెం స్లో అవుతుంది. మామూలుగా 1UI 3.1 అనేసరికి మనకు కొంచెం స్పీడ్ అయితే ఉంటుంది. బట్ ఇందులో వచ్చేసరికి మీకు అంత స్పీడ్ అయితే లేదు. ½ సెకండ్ ఆర్ 1 సెకండ్ మీకు డిలే అయితే ఉంది. ఇక కెమెరాలోకి వెళ్దాం. సో కెమెరాలోకి వెళ్ళి చూద్దాం ఏమేమి ఫీచర్స్ ఇచ్చారు. ఇక్కడ వచ్చేసరికి మనకి పోర్ట్రైట్ అయితే ఇచ్చారు బ్యాక్ కెమెరాకి. అలాగే ఫొటోస్ ఇచ్చారు. ఫొటోస్లో వచ్చేసరికి మరి వైడ్ యాంగిల్లో 10x వరకు జూమ్ చేసి ఫొటోస్ని అయితే క్యాప్చర్ చేయొచ్చు. ఇక అలాగే వీడియోలో కూడా మీరు వైడ్ యాంగిల్లో అలాగే 10x వరకు జూమ్ చేసి వీడియోస్ని అయితే రికార్డ్ చేయొచ్చు. సో వీడియోస్లో మీరు ఫుల్ హెచ్డీ వరకు వీడియోస్ని అయితే బ్యాక్ కెమెరా యూజ్ చేసి రికార్డ్ చేయగలరు. సో ఫ్రంట్ కెమెరాలో కూడా మీరు ఫుల్ హెచ్డీ 30 ఫ్రేమ్స్లో వీడియోస్ని అయితే రికార్డ్ చేయగలరు. మోర్లోకి వెళ్దాం. సో మోర్లోకి వెళ్ళి చూస్తే ఇక్కడ మనకి ప్రో, పనోరమా, ఫుడ్ అలాగే మ్యాక్రో ఇవి అయితే కనిపిస్తున్నాయి. సో ఇప్పుడు ఈ మొబైల్తో నేను కొన్ని శాంపిల్ పిక్చర్స్ తీసి మీకు అయితే చూపిస్తాను. ఇక ఇవి ఈ మొబైల్తో తీసిన పిక్చర్స్. ఇక డివైస్ ఇన్ఫోలోకి వెళ్ళి మనం సెన్సార్స్ కనుక చూస్తే మొత్తం 17 సెన్సార్స్ ఉన్నట్టయితే చూపిస్తుంది. సో చాలా సెన్సార్స్ అయితే వీళ్ళు స్కిప్ చేసినట్టుగా అయితే అర్థమవుతుంది అనమాట. మనకి ఇందులో మ్యాగ్నెట్ లేదు, అలాగే జీరో లేదు, అంబియంట్. సో ఇలాగ కొన్ని సెన్సార్స్ అయితే వీళ్ళు స్కిప్ చేశారు. డిఆర్ఎం ఇన్ఫోలోకి వెళ్ళి చూద్దాం వైడ్ 1 L1 సపోర్ట్ ఉందో లేదో. సో ఇక్కడ వచ్చరికి మనకి సెక్యూరిటీ లెవెల్ L1 చూపిస్తుంది. బట్ వచ్చరికి మీకు ఇది వైడ్ 1 L1 సపోర్ట్ ఉన్నప్పటికీ ఇది హెచ్డీ డిస్ప్లే కాబట్టి సో ప్లే అవ్వకపోవచ్చు. ఇక యూట్యూబ్లోకి వెళ్ళి ఒక వీడియో ప్లే చేసి చూద్దాం. ఇది ఫుల్ సౌండ్. సో యూట్యూబ్ ఈ మధ్య ఒక కొత్త ఫీచర్ని అయితే తీసుకొచ్చింది. మీ దగ్గర హెచ్డీ డిస్ప్లే ఉన్నప్పటికీ మీరు ఫుల్ హెచ్డీలో అయితే వీడియోస్ని వాచ్ చేయొచ్చు. సో ఈ వీడియో నేను ఫుల్ హెచ్డీలో అయితే పెట్టి ప్లే చేస్తున్నాను. సో ఆడియో అవుట్పుట్ బాగానే ఉంది. ఇంకా వీడియో క్వాలిటీ కూడా పర్వాలేదు. ఇది మనకి డిస్ప్లే సైజ్ 6.5 ఇంచెస్ కాబట్టి సో వీడియో చూడడానికి కూడా అయితే బాగానే ఉంది. సో మొబైల్లో నాకు కింద చిన్నే కొంచెం పెద్దగా అయితే అనిపిస్తుంది. సో చూసారుగా ఫ్రెండ్స్ అన్బాక్సింగ్ వీడియో. ఇక గివ్ అవేలో ఈ మొబైల్ ఫోన్ గెలుచుకోవాలి అనుకుంటే లైక్ అయితే చేయండి. నేను టార్గెట్ అయితే పెట్టట్లేదు. సో కామెంట్ చేయండి ఒక కామెంట్. సో ఈ మొబైల్లో మీకు ఏమి నచ్చింది అనేది కామెంట్ రూపాన్ని అయితే తెలియజేయండి. సో ఆ కామెంట్లో ఏదో ఒక కామెంట్ని అయితే నేను పిక్ చేస్తాను. అది ఎప్పుడు పిక్ చేస్తాను ఏమిటి అనేది నేను టెక్ న్యూస్ మీరు ఫాలో అవుతుంటారు కదా. సో టెక్ న్యూస్లో అయితే చెప్తాను అనమాట. సో ఆ టెక్ న్యూస్ ద్వారా మీరు ఎప్పుడు నేను ఈ గివ్ అవే అనౌన్స్మెంట్ చేస్తాను అనేది మీకే అయితే అర్థమవుతుంది. సో ఆ టైంలో మీరు ఆ వీడియో కూడా చూస్తే మీరు గెలుచుకున్నారా లేదనేది మీకైతే తెలుస్తుంది అనమాట. సో ఇంకెందుకు ఆలస్యం. సో ఈ వీడియోలో ఇస్తే లైక్ చేయండి. అలాగే మీకు ఒక కామెంట్ అయితే చేయండి ఏం నచ్చింది మొబైల్లో అనేది. అలాగే మన ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోమాకండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.